เต้ยลาปิดท้าย อะอายจนได้โตนฮ้าน เกิดอิหยังขึ้น กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว ในเรื่องราวในคลิปนี้เกี่ยวข้องกับตัวน้องอะอายโดยตรงเนาะ ทักทายสบายดีเอฟซีของเจเบาลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งนั่นและก็ฝั่งนี้ อากาศมื้อนี้หลังจากที่ปล่อยไปคลิปมื้อเช้านี้ว่าบ่มีแดด ปัจจุบันนี้แดดเริ่มส่องเข้ามาแล้ว แต่ว่าลมก็ยังมาวอยๆ ลมก็ยังพัดวีๆ อยู่เนาะท่านผู้ชมเนาะ ทักทายสบายดีกันในคลิปนี้ มาพบมาพ้อกันอีกแล้ว ดังที่พวกเฮาเจ้าค่อยฮู้จักกันดี มื้อคืนนี้อยู่ทางร้อยเอ็ด ทางวงเสียงวิหกกะ สังกะสีแตกอะยะ ได้ขยายสังกะสี บัตรตั้งว่า 5,000 ใบก็ยังเกือบว่าบ่พอ คนก็ยังหลั่งไหลเข้ามาชมอย่างบ่ขาดสายท่านผู้ชม อันนี้หรือถือว่าเป็นนิมิตหมายที่ดี หลังจากที่น้องคอปเตอร์ได้มาร่วมงานกันกับน้องอะอาย นี่เป็นครั้งแรกที่วิกแตก ที่เฮ็ดให้สังกะสีแตกนั่นเองเนาะท่านผู้ชมเนาะ เพราะว่ามันตั้งแต่น้องคอปเตอร์ก้าวมาอยู่ในใต้ฮ่มโพธิ์ฮ่มไทรของเสียงวิหกก็บ่เคยเห็นสังกะสีแตกปานนี้ มาอยู่ได้เดือนกว่า น่าจะเข้า 2 เดือนแล้วท่านผู้ชมเนาะ มันถือว่าเป็นนิมิตหมายอันดี มาอยู่แล้วมาค้ำจุนหนุนส่งกัน มาอยู่แล้วก็บ่มีปัญหา สังเกตเบิ่งเอฟซีของคอปเตอร์และตัวน้องคอปเตอร์ก็อยู่กันแบบเตาะเมาะแตะแมะ บ่คือกับการอยู่วงเก่า เป็นเพราะอิหยังว่าวงเก่านี่เป็นเพราะว่าเขาเอาเซาะแอะแซะกับคอปเตอร์หลายเกินไปบ่ เขาให้ที่ยืนในวงกับคอปเตอร์หลายเกินไปบ่ หรือว่าจั่งใดท่านผู้ชม หรือว่าน้องคอปเตอร์ใหญ่ขึ้นมาแล้ว การคิดการอ่านมีการเปลี่ยนแปลงปรับปรุง และบรรดาเอฟซีแฟนคลับก็ปรับปรุงเช่นเดียวกัน มันจึงเฮ็ดให้เวลามาอยู่กับเสียงวิหก อยู่กับน้องอะอาย มันมีแต่มาค้ำจุนหนุนส่งกัน ท่านผู้ชมเบิ่งแล้วมันคือจะไปกันด้วยดีเนาะท่านผู้ชมเนาะ ดรามงดราม่ากะบ่มี หายเงียบกิ๊บ หรือว่าจะเป็นการผู้บริหารงานของลุงใหญ่ หรือว่าของนกพงศกรบ่เนาะ เขาเจ้าสร้างบริหาร สร้างปั้นสร้างแต่ง มันจึงก่อให้เกิดแบบนี้ขึ้นมาท่านผู้ชม หลังจากมื้อคืนนี้แตกอะยะแล้ว ก็คือว่ามันเต้ยลาตอนซอดแจ้งบ่ เห็นคลิป ข้อยก็เลยว่าเข้าไปเบิ่ง ข้อยคิดว่าเป็นคลิปธรรมดา แต่ว่ามันบ่ธรรมดาเด้ คลิปน้องอะอายโตนฮ้าน แล่นไปหาพ่อเนาะ โตนฮ้าน เป้าหมายก็คือโตนฮ้านแล่นไปหาพ่อหั้นแหละ แต่ว่าก่อนหน้าจะโตนฮ้านนี่ คือมีการถ่ายคลิปถ่ายฮอย ได้เห็นความฮักความแพงระหว่างคนในองค์กรเดียวกัน ท่านผู้ชม ผู้นั้นน่าจะเป็นศิลปินคนหนึ่งบ่ หรือว่าเป็นเพียงแดนเซอร์คนหนึ่งเนาะ น้องอะอายก็ได้ปลดเกิบน้องอะอาย แล้วก็ให้ผู้นั้น ผู้นั้นจะจับทั้งมาลัย จับทั้งเกิบให้น้องอะอาย แล้วน้องอะอายก็ย่างไปเอาเกิบอยู่เจหั้น แล้วก็แล่นลงไป แต่ก่อนว่าจะลงเวทีไปหาพ่อ น้องอะอายก็ได้ยินเสียงเอฟซีแฟนคลับได้ฮ้องใส่น้อง น้องก็บ่หนีไปไสเด้ จากที่จะลงเวที ความจริงน้องอะอายถือเกิบแล้วก็ลงเวทีไปแล้ว แต่ก็จำเป็นต้องได้กลับลงไปทางด้านหน้าเวที ไปจับมือถือแขน ไปกอดไปหอมเอฟซี และเอฟซีก็ถ่ายคลิป แล้วก็ถามข่าว มื้อแลงนี้จะไปแสดงอยู่ไสนะลูก ว่าซั่นเด้ อะอายก็บอกว่าไปแสดงอยู่หม่องหั้นหม่องนี่เด้อ แล้วปัจจุบันนี้ลูกเฮียนอยู่บ่ ลูกเฮียนจั่งใด เอฟซีแฟนคลับก็บ่ฮู้ เขาก็งง อายุเพียงแต่ 12 ปี มายืนอยู่เวทีหมอลำแบบสง่าผ่าเผย เป็นนางเอกเป็นโตสู่วงอีก เอ้า เป็นโตที่วงขาดบ่ได้ มันก็เฮ็ดให้เอฟซีแฟนคลับบางคนที่ยังบ่เข้าใจลึกซึ้ง ยังบ่ทันฮู้จักน้องอะอายดีปานใด เขาก็เข้ามาถามเด้ จะเข้ามามื้อคืนนี้ว่าคนเรือนหมื่น สังกะสีแตก เข้าหาบ่ได้แน่นอน เขาจึงอาศัยตอนเต้ยลา คนหนีไปเบิ่ง คนหนีกลับบ้านหมดแล้ว เขาจึงหลั่งไหลเข้ามา มีเกือบประมาณเจ็ดแปดคนใด เข้ามา มาถามอะอายน่ะ โอ้ เห็นแล้วข้อยก็อดใจบ่ไหว ข้อยจะบ่ยอมเห็นคลิปนี้คนเดียว ข้อยก็เลยว่าแคปเอาคลิปนั้นมาฝากมาต้อน มาเฮ็ดคลิปเพื่อให้บรรดาเอฟซีแฟนคลับของน้องอะอายได้ฮับได้ฮู้ แสดงว่าน้องอะอายได้เอฟซีเพิ่มแล้วอย่างน้อยๆ หกเจ็ดคน ท่านผู้ชม หลังจากทักทายสบายดีเอฟซีแฟนคลับเหล่านี้แล้ว จะกลับขึ้นไปบันไดมันก็ไกล น้องอะอายก็เลยโตนฮ้าน แล่นไปหาพ่อนกพงศกรอยู่หม่องรถพ่อเพิ่นจอดพุ้นแหละ แล่นไปหา อันนี้คือความเป็นตาฮักของน้องอะอาย ท่านผู้ชมเนาะ รายละเอียดข้อยขออนุญาตจากเจ้าของคลิป เอาคลิปนี้มาให้เอฟซีแฟนคลับน้องอายได้เห็นได้ชมว่าความน่าฮักมันเป็นจังใด แล้วจึงมาพ้อกันในช่วงต่อไป เสร็จแล้วเหรอครับผม แม่จะเอาล่ะ โอ้ พี่น้องเบิ่ง แม่ แม่ นะคะ เกือบพี่น้อง เดี๋ยวนี้เกิดมาสิ เอา เอา จังไหนจังโตนหั่นปะนี่ เดี๋ยวพี่น้อง แม่ๆ มารอถ่ายรูปด้วยนะครับ ผมตาฮักแฮงพี่น้อง นี่ น่ารักมากเช้านี้นะครับ ครับ หนูเหนื่อยไหม ว่าซั่น เหนื่อย แล้วหนูเรียนยังไงลูกตอนนี้ เรียนออนไลน์ครับ ใช่ไหม โอ้ย เก่งมากเลย บ๊ายบาย เจอกันที่หนองพีบ้านหนองพีต่อเหรอลูก ไปบ้านหนองพีเหรอคะ อ๋อ บ๊ายบาย บ๊ายบาย โตนฮาร์ดไปหาพ่อ ถ้าโตนฮาร์ดไปหาพ่อ เอา เอา พี่น้อง เอา ไปแล้วพี่น้อง เออ ไปหาพ่อป่ะนี่ พี่น้อง พี่น้อง ไปแล้ว ไปแล้ว เบิ่งเพิ่นแล้วไปหาพ่อเพิ่น เอา แน่นอน เดี๋ยวก็ไปป่ะนี่ เอา เป็นจังใดท่านผู้ชม เอฟซีแฟนคลับ เห็นคลิปนี้แล้วหรือยัง เห็นแล้วพวกเจ้ามีคำคิดคำเห็นอันใดก็ส่งกันมารัวๆ ในใต้คอมเมนต์เด้อท่านผู้ชมเนาะ อันนี้คือความน่าฮักของน้องอาอาย ขอแต่เพียงว่ามีคนเอิ้นอาอาย แล่นไปใส่โลด บ่ว่าน้องจะอยู่ไส บางทีสิเข้าห้องน้ำอยู่ก็แล่นไปหาเขาก่อน อันนี้คือความฮักความแพงความเป็นมาตรฐาน ตั้งแต่วันแรกจนฮอดปัจจุบันนี้ น้องอายก็ยังปฏิบัติแบบนี้ตลอด แบบบ่ขาดตกบกพร่อง เฮ็ดให้เอฟซีแฟนคลับติดอกติดใจ ปากคนนี่มันไวกว่าโซเชียล ถ้าเจ้ากระทำความดี ถ้าเอฟซีแฟนคลับมาหาแล้วได้รับการตอบรับดี เจ้าดูแลเทคแคร์เขาดี ปากเขาจะเว้าต่อ ต่อ ต่อ ต่อกัน มันจะไวกว่าโลกโซเชียล ถึงแม้นว่ายุคนี้เป็นยุค 4G 5G แต่ปากของคนมันยังไวกว่า 4G 5G ของโลกโซเชียล ท่านผู้ชมเนาะ ขอให้มีเอฟซีหลั่งไหลกันมา ขอให้มีเอฟซีฮักหอมแบบนี้ตลอดไปเด้อน้องอาอายเนาะ ข้อยก็หวังว่าเจ้าจะเติบใหญ่แบบมีคุณภาพ สร้างสรรค์ผลงาน ให้เอฟซีแฟนคลับติดอกติดใจแบบนี้ตลอดไป และขอให้เจ้าโด่งโด่งดังดัง เคียงคู่กับเสียงวิหค นำพาเสียงวิหคขึ้นไปติดท็อป 1 ใน 5 ของวงหมอลำใหญ่ที่สุดในประเทศไทยให้มันได้เด้อ ข้อยเชื่อว่าอีก 5 ปีน้องอาอายต้องพาเสียงวิหคไปอยู่จุดนั้นได้แน่นอน คลิปนี้ขอฝากฝังเอฟซีเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ขอความกรุณาส่งมาแลกเปลี่ยนบทเรียนนำกันใต้คอมเมนต์ ขอให้คอมเมนต์ในเชิงที่สร้างสรรค์ อย่าไปดูหมิ่นดูถูกดูแคลนไผเป็นอันขาด คลิปนี้ขอฝากฝังเอาไว้นี่ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี